I heard about you long before we met. You're winsome and you're young, at least that's what they said. Underneath your glitter and your gold, you can't deny the fact that you are growing old. You have a thousand eyes that never fall asleep. 비도 오고 그래가지고 간만에 김치전 하나 만들어 먹으려고요. 튀김가루랑 부침가루를 섞어줬어요. 탄산수를 넣어주고요. 김치 썰어놓은 걸 넣어주세요. 전 이렇게 끝이 바삭바삭하게 구워진 거 좋아하거든요. 제 구우면 전체적으로 꾹꾹 눌러가지고 바삭하게 먹을 수 있는 장점이 있어요. 요즘에 남부의 여왕 재밌게 보고 있거든요. 이거 너무 재밌어서. 오랜만에 김치전을 먹어봅니다. There's a flower that grows into darkness. It's called Lirio de los Valles. It actually does better. We have that flower. Mmm. 너무 맛있다. 저의 목적지는 오늘 한남동 리틀렉이에요. 비가 진짜 많이 오는데 한남동에 약속을 잡아가지고 가야 될 것 같아요. 조심히 운전해가지고 출발해보도록 하겠습니다. 가시죠. 차가 안 밀리길 바라며. 도착했는데 와, 비 진짜 많이 옵니다. 도착했는데 이쪽 밖으로 나가면 하이프그라운드라고 저기 피자 진짜 맛있는 곳이 있거든요. 그리고 2층에는 페리도넛이라고 올드 페리도넛이라고 유명한 곳이 있어가지고 같이 이렇게 한 곳에서 해결할 수 있을 것 같아요. 비 안 오면은 밖에 나가가지고 앉아서 음료나 뭐 음식들 먹어도 좋을 것 같아요. 한남동에서 맛볼 수 있는 바질 수박 주스예요. 이게 칵테일로 나왔는데 논알콜이라 가지고 부담 없이 마실 수 있을 것 같고 알코올로도 가능하다고 하네요. 아무래도 바질을 넣다 보니까 색이 조금 좀 약간 빨강이랑 초록이랑 섞인 그 중간
애매한 칼로 수란이 올라갔는데 진짜 다들 바삭바삭해서 맛있다고 꼭 먹으라는 메뉴 중에 하나고요. 전 추가로 소세지랑 베이컨 주문하고 그리고 이것도 브라타 수박 샐러드예요. 근데 브라타 치즈에 토마토 들어가는 거 봤는데 이렇게 수박이 들어간 거는 또 처음 봤어요. 여름에 상큼하게 먹기 좋을 것 같고 좋아하는 명랑 파스타예요. 약간 매콤한데 리틀렉에서 인기 있는 메뉴 중 하나입니다. 난 브라타 반 갈릴 때가 제일 좋더라. 살짝 스쳤는데 엄청 바삭한 것 같아. 살짝 스쳤는데. 살짝 스쳤는데. 어머 바삭해. 요즘에 크로플이 대세다 보니까 여기도 이렇게 만들었나 봐. 이거 왠지 마스카포네 치즈 같은데. 맛있다. 진짜 바삭하지. 개인적으로 저는 브라타 치즈를 진짜 좋아하는데 요거랑 토마토랑 이게 바질 소스인가? 그런 것 같아. 수박을 맛있으면 아주 집에서 수박이랑 이렇게 같이 먹어봐야지. 이거는 루꼴라인가? 이렇게 이 조합 완전 맛있을 것 같은데. 맛있다. 이거 진짜 영남 파스타 진짜 좋아하는데 여기 게 크림도 딱 적당한 게 맛있더라고요. 명란 좋아하시는 분들은 꼭 한번 오셔가지고 드셔보세요. 난 여기도 진짜 맛있는 것 같아. 크림도 적당하고 약간 매콤한 게 진짜 잘 어울려. 약간 맞아 한국 스타일이야. 이거 샐러드 바질 크림이 진짜 맛있다. 바질 소스 너무 맛있어. 토마토랑 되게 잘 어울려. 이게 만드는 거 알고 싶다. 집에서 해볼게. 나는 맨날 몰라가지고 그 트러플이랑 트러플 오일에다가 꿀 넣고 꿀만 섞어가지고 먹거든. 골뱅이국수 만들려고 준비했습니다. 골뱅이를 준비해 주시고 골뱅이 국물을 여기 북어채 있잖아요. 여기다가 부어서 북어채를 좀 적셔서 준비해 주세요.
완성됐어요 여러분. 소면도 제가 찬물에 씻어서 완전 쫄깃쫄깃하게 준비했습니다. 비 오는 날이라 제가 골뱅이 소면 무침을 만들었습니다. 진짜 이거 이렇게 같이 섞어서 먹으면 진짜 맛있잖아요. 소면이랑 같이 제가 정말 찰지게 찬물에다가 막 잘 헹궜거든요. 이렇게 잘 섞어가지고 드시면 됩니다. 넷플릭스를 준비해가지고 같이 먹어야 되겠어요. 음료는 매실을 준비했습니다. 제가 요즘에 보고 있는 게 남부의 여왕이거든요. 굉장히 재밌더라고요. 맛있겠다. 완전 양념을 그냥 다 골고루 섞었어요. 그래서 이렇게 드시면 됩니다. 배불러. 이렇게 다 먹었습니다. 오늘 날 찾아온 도요나다예요. 지금 여기 맛있는 메뉴들이 한가득 있어서 제가 좋아하는 곳인데 오늘도 비 오는 날에 맞게 맛있는 거 먹고 가보도록 할게요, 여러분. 얼른 들어가야겠다. 네, 해신탕 보양식으로 먹고 가려고요. 세 명이서 미리 예약하고 왔어요. 음식에 다 커팅돼 있으니까 네. 바로 싸서 드시면 돼요. 끓으면은 먹으면 되는 거예요? 네, 지금 바로 끓여서 나온 거는 바로 드셔도 돼요. 네. 진짜 여러 가지 해산물들 가득 들어있는데 가리비, 문어, 전복 안에 가득가득 깔려있어요. 요거 이제 다 끓여서 나온 거니까 바로 먹기 시작하면 될 것 같아요. 쫄깃쫄깃한 게 엄청 맛있어 보인다. 비 오는 날에 딱이에요. 도요나다 와가지고 지금 해신탕 먹고 있거든요. 몸에 좋은 저는 가리비부터 먹어봅니다. 맛있어? 너무 맛있다. 맛있는 거 많이 넣어주세요. 닭이랑 안에 닭을 다 잘라가지고 먹기 좋게 해주셔가지고 제가 할 게 아무것도 없어요. 닭은 이렇게 소금에다가 딱 찍어가지고 드시면 돼요. 좋아. 엄청 쫄깃쫄깃하죠? 문어가 잘 익었다. 여기는 매봉역에서 약간 술 좋아하시는 분들이 오셔가지고 많이 먹는 곳인데 메뉴가 굉장히 다양해요. 술을 잘 마시진 않지만 여기 음식이 맛있어서 종종 찾아오거든요. 오마카제 메뉴도 있고 이렇게 미리 전날에 주문하시면 해신탕 메뉴도 먹을 수 있으니까 골고루 메뉴판 보시고 선택해서 오시면 될 것 같아요. 사랑의 집 떡볶이 이거 마켓컬리에서 주문했거든요. 이게 보면 1978년부터 유명한 떡볶이래요. 이 구성품을 보면 떡 이렇게 있고요. 떡볶이 소스 그리고 어묵이 들어있습니다. 이거 그대로 끓여서 먹을 거고요. 그리고 세븐일레븐 갔다가 메밀소바면이 새로 나와가지고 이거 하나 구입했어요. 얼음도 따로 준 거 있죠? 와사비, 호박 소스, 후레이크 그리고 사리면이 있습니다.
짠, 이렇게 완성됐어요, 여러분. 저 여기서 한 번도 안 먹어본 떡볶이라 궁금했거든요. 얼마나 맛있을지 먹어볼게요. 가지고 소반 메밀소바 사왔거든요. 좀 싱겁긴 한데 뭐 오늘은 간단하게 먹고 싶다 뭐 그럴 때 먹기 좋은 것 같아요. 요즘 즐겨보는 남부의 여왕을 보면서 먹을 거예요. 이거 너무 재밌는 것 같아. Hey, can you help me with this? 이것도 국물이 많아가지고 괜찮은 것 같아요. 정말 국물 많은 떡볶이 좋아하거든요. 먹어봅시다. I want you unpacked. This is just temporary. I'm leaving soon. California. My grandma always said I look like an actress. Who knows, right? Mm-hmm. 밥 먹고 후식은 먹어줘야 되잖아요. 요거. 세븐일레븐에서 이번에 새로 나온 바스크 치즈케이크인데 저 이거 진짜 좋아하는데 맛있을 것 같더라고요. 요즘에 우리나라 편의점도 일본같이 진짜 좀 잘 되는 것 같아요. 이렇게 다양한 디저트들도 만날 수 있고 이렇게 기대됩니다. 그리고 저 콘웨이크 아이스크바도 사왔는데 제가 우유 아이스크림 이런 거 좋아하는데 이게 딱 우유 아이스크림 플러스 콤프로스트가 박힌 맛이에요. 이렇게 맛있을 것 같지 않아요? 오늘 디저트는 치즈케이크 아이스크림의 만남? 정말 꾸덕꾸덕합니다. 꾸덕한 치즈케이크를 정말 좋아하는데 이렇게 딱 봐도 완전 잘 구워졌어요. 달달합니다. 우유 크림 초콜릿에 콘플레이크가 있고 그 다음에 조금 연한 우유 아이스크림이에요. 진짜 진한 치즈케이크 맛인데 편의점에서 이 정도면 저는 잘 맞는 것 같아요. 엄청 진해요. 왜 일본 가면 디저트들 정말 맛있는데 이제 한국 편의점도 맛있는 디저트들 많은데요? 결국 커피 한 잔 들고 왔습니다. 아 좋다. 이 치즈케이크는 꾸덕꾸덕한 다 보니까 커피가 땡기더라고요. 그래서 커피랑 같이 먹으려고요. 가격도 저렴하고 맛도 있고 지금 세븐일레븐이나 시윤가 거기가 치즈케이크가 새로 나온 것 같더라고요. 그래서 조만간 시우도 가서 한번 사서 먹어볼게요. 거짓말 미소. 진짜야. 짝꿍 없을 때 생일인데. 거짓말, 거짓말 거짓말. 나 생일 선물로 짝꿍이 갖고 싶어. 거짓말. 아니 오빠가 무슨 거짓말 판지기야? 거짓말. 빠라바바바. 라라라라.